기술을 가지고 있고요. 산업안전 분야 같은 경우에는 사고 사례를 가상으로 체험해 주시면서 현장에 최약 시에인 근로자분들이 사고에 대한 경각심을 익힐 수 있는 교육을 하고 있습니다. 그래서 현재 한국에서 150개 업종 공공기관이라 다시 한번 플레이해 보겠습니다. 플레이가 되십니까? 안 움직여. 공기 상태 문제가 있는 거. 제가 썼을 땐 괜찮았는데. 안 되고 있어, 지금. 당황하게. 데모할 때는 원래 잘 보이십니까? 네. 보시는 컨텐츠는 K-POP 컨텐츠고요. 저희 방송사들이랑 협업을 해서 하고 있고 지금 현재 중국이라는 상해 네, 근로자분들이 사고에 대한 경각심을 일으켜서 한 8만 명 정도 교육을 했습니다. 장안업체 예방. 맞습니다. 그래서 노동부 산하의 산업안전보건공단이랑 같이 해서 교육을 이 가상 영상을 입력해 놓은 거예요? 맞습니다. 저희가 직접 제작을 해서 입체에 좀 특화된 가상 콘텐츠를 제작을 하고 있습니다. 그래서 현장에서 이제 사고 사례를 직접 아주 유용하게. 맞습니다. 보시고 이제 그 사고 사례에 대한 경각심을 일으키고 현장에 투입되는 경우가 많으십니다. 국가에서 많이 도와주셔가지고 현재 산업안전 같은 경우에는 그 산업안전보건공단이랑 같이 하다가 사업 아이템을 사서 조정이 맞습니다. 김영웅 장관 이거 있습니다. 네. 클릭을 하시죠. 굉장히 신기하다. 컨트롤을 또 잘하시고. 종양을 간단하게 스크린할 수 있는 어떤 1ml의 혈액으로 할 수 있는 그래서 지금 한국에서 그 상용화가 됐습니다. 나중에 밥이 데리고 오십시오. 응원합니다. 인사만 하시겠습니다. 네, 반갑습니다. 저희는 한국의 민간 의료진과 해외환자들의 연결을 주는 AI 의료상담을 운영하고 있습니다. 각국의 언어로 저희가 30개 이상의 언어를 지원하고 있습니다. So can you introduce yourself and then can you explain why Korea hair planting is excellent? The superior point is only by using this hair implanter, 통역. hair transplantation can be safely performed, and this was done in 1990. Because it was first made in Korea more than 35 years ago. Because we have accumulated sufficient experience and know-how. I'm proud to say that Korea is the best in the world in hair transplant technology. 지금 중국이랑 특히 중동에서 연관의 관심들이 많으셔서 일단 연간 한 2,000명 이상이 지금 우리시아기 상담 플랫폼을 이용하고 있습니다. 중국어로도 가능하고요. 그다음에 아랍어, 그다음에 스페니쉬 저희가 이제 원격으로 진료를 하는 것들을 지원하고 있고 지금 보시면은 그 나라의 화폐를 한국에서 원화로 저희가 넣어도 그 나라의 화폐로 바로 적용이 돼서 장비에 저희 해외 환자들이 방문 그래서 그런 니즈가 있기 때문에 저희가 의료진들의 언어 통역 문제라든가 언어 장벽을 해소하기 위해서 네, 성공하기 바랍니다. 감사합니다. 기계가 움직일 겁니다. 대통령님, 안녕하십니까? 저는 예지봇 A2입니다. 상하이에 오신 것을 환영합니다. 이곳에서 대통령님을 맞이하게 되어 영광입니다. 뉴스를 통해 방금 베이징을 방문하셨다고 들었습니다. 베이징과 상하이에서의 일정이 대통령님께 어떤 깊은 인상을 남겼는지 궁금합니다. 네, 반갑습니다. 합상을 할까요? 罗特先生， 잘하는데. 他可以握手，对对对， 이 잘하는데. 可以，可以握手，他마이크로 컨트롤하는데，这个握个手吧， 자, 합수 한번 眼睛 합시다. 眼睁，
远征远征，你好呀，握个手吧。好呀，这可让我受宠若惊呢。 좀 더 학습이 돼야 되겠어요. 他可能还需要再学习一下。是的，是的，我们有很多人在录制人体的数据，让机器人去锻炼。 저희가 데이터 수집을 많이 하면서 이런 반응 엄청 빨라지고 있습니다. 我们有一个大概3000平的数据采集场，里面人类做各种各样的工作，像分拣，还有做饭，让机器人去学习。 저희가 3,000평 이상의 데이터 센터를 운영하고 있고 몇천 대의 로봇이 데이터 수집을 하면서 작업을 하고 있습니다. 我们公司是2023年成立的，但是现在已经是全球机器人出货量最大的公司了。 저희 회사는 23년도 2월 달에 설립된 회사인데 아마 글로벌적으로 제일 많은 출하량을 보유한 회사입니다. LG 集团是我们的股东，三星集团是我们的客户。 LG전자는 LG 集团是智源实验室的股东之一。 거기만 반응을 하는 거예요. 감사합니다. 땡큐. 저희는 바닥에 테슬라 자율주행 선박을 연구한 스타트업입니다. 저희 시스템이 설치가 되면 작은 배부터 큰 배까지 테슬라처럼 변모하고요. 지금도 이미 상선들 화물 선적해서 무인으로 운항하는 데가 있어요. 일부 무인이 되긴 하지만 전체적인 시스템이 완전히 무인되는 건 아직 개발이 필요합니다. 그래서 저희가 싱가포르 해군이라든지 독일 조선소 그리고 네덜란드 천사소로 이렇게 선서시켰고요. 국내에서도 이제 세빙선이 설치가 되면서 현장에서 인정받고 있습니다. 이게 곧 상용화 될 텐데 구경하는 안녕하세요. 저희는 대표적인 K컬처 패션 하우스고요. 여러분 드라마 보시면 이렇게 스타일링 디파트먼트 대표님들이 배우들 보시면 스타일링 하잖아요. 저희가 이런 여기에서 20년간의 K셀럽 노하우를 가지고 K컬처에 대해서 스타일링을 해왔고요. 근데 이것만으로 끝난 게 아니라 저희가 근데 그걸 가지고 너무 아쉬운 거예요. 정부에서 지원을 받고 플랫폼도 만들었습니다. 그래서 왈라랜드라는 플랫폼을 만들어서 AI 기반 기능을 넣었는데요. 그 팁스의 도움을 통해서 5년 동안 저희가 만들었고요. 우리 좀 써보세요. 알겠습니다. 연예인 정말 빨리 알겠습니다. 감사합니다. 영감 주세요. 저한테. 예. 안녕하십니까 대통령님 새해 복 많이 받으십시오. 저희는 CNS, 저는 CNS 대표 안지현입니다. 저희 CNS는 AI 자율비행 기반 드론으로 고층 건물 외벽을 청소하고 또 태양광 패널이나 풍력 발전기 같은 고층 대형 인프라 시설물을 드론으로 관리하는 스타트업입니다. 상당히 유용하겠네. 이게 드론 실물은 안 가져왔나 봐요? 아 실물 가져오고 싶었는데 지금 일정이 좀 촉박해가지고 못 가져왔어요. 안녕하세요. 네, 저희는 전 세계 최초로 아티스트랑 제작자를 위한 글로벌 공동 서비스를 만들고 있고요. 유일하게 핀테크 기업인데요. 지금 이렇게 보시는 전공한 작가분은 이제 자계를 이용한 것인데 블록체인으로 정품 인증을 하고 전 세계 어디서나 K 콘텐츠, 도박 투자, 지금 토큰 증권 법제화되고 있는 부분을 할 수 있게끔 만드는 시스템입니다. 미리 준비하고 있어요? 네, 준비하고 있습니다. 토큰 증권 법제화를 위해서 훈련을 해주시고 그거 해야지. 네, 그리고 데이터 민주화를 위해서 그러니까 예술계가 가장 금융소외 계층 중에서 금융소외 계층이거든요. 그래서 뱅킹 서비스를 잘 이용하지 못하는데 이걸 민간 협력해서 잘 만들어 나갔으면 좋겠습니다. 그러세요. 네, 감사합니다. 네, 응원합니다. 네, 감사합니다. 마치셨습니다. 지금 대통령님께서 입장하고 계십니다. 李在明总统正在入场。 안녕하십니까. 저는 한중 벤처 스타트업 서밋의 사회를 맡은 마국진입니다. 各位领导、各位嘉宾，大家上午好，我是中韩创新创业论坛的主持人马国振。 오늘 이 자리는 한중 양국의 창업가와 투자자, 전문가들이 한자리에 모여 양국 벤처 스타트업 생태계의 연결을 넘어 공동 성장의 방향을 함께 모색하는 자리입니다. 이 자리에 함께해 주신 모든 분들께 진심으로 감사드립니다. 今天我们相聚于此，围绕两国创新创业生态的发展，
共同探讨未来合作的方向与可能。在此，谨向莅临现场的各位领导、各位嘉宾表示诚挚的欢迎和衷心的感谢。 본격적인 시작에 앞서 한중 스타트업이 국경을 넘어 미래로 함께 도약하는 의미를 담은 오프닝 영상을 함께 시청하시겠습니다. 在论坛正式开始之前，让我们首先共同观看一段开场视频。 네, 한국과 중국 스타트업이 함께 만들어갈 새로운 협력과 미래의 모습이 더욱 기대됩니다. 中韩两国初创企业携手前行，共创未来，值得我们共同期待。 그럼 먼저 대통령의 모두 말씀을 청해 듣도록 하겠습니다. 接下来有请李在明总统致辞。 한국과 중국의 미래를 열어가는 청년 창업가 여러분, 그리고 양국의 경제인 여러분 만나 뵙게 돼서 참으로 반갑습니다. 중국에서 혁신과 성장이라는 단어가 가장 잘 어울리는 도시, 이곳 상하이에서 여러분을 만나 뵙게 돼서 참으로 기쁩니다. 일찍이 중국은 청년들의 뜨거운 도전 정신을 바탕으로 세계적인 혁신 국가로 발돋움했습니다. 실패를 성공의 자산으로 삼아 끊임없이 새로운 가치를 창출해내는 중국 청년들의 열정은 우리 대한민국에도 큰 영감을 주고 있습니다. 지금 한국은 대전환을 통한 대도약을 준비하고 있습니다. 과거의 자본 투입형 고속성장 모델로는 지속적인 성장을 이어가기 어렵기 때문입니다. 중국이 혁신 창업을 새로운 성장 동력으로 삼아 민간의 역량을 결집하고 있는 것처럼 한국도 벤처 30년의 역사를 발판 삼아 국가 창업 시대로 대전환하려고 합니다. 그러기 위해서는 무엇보다 청년과 혁신 인재들이 실패를 두려워하지 않고 도전할 수 있어야 합니다. 창업 과정에서 겪는 위험을 국가가 함께 짊어져서 실패는 좌절이 아니라 성공의 자산이 되는 사회여야 합니다. 청년과 혁신 인재들의 아이디어가 있다면 누구나 창업할 수 있는 그런 환경을 만들어야 합니다. 청년 기업인과 창업가들이 자유롭게 그리고 담대하게 도전하며 마음껏 혁신의 길을 개척할 수 있도록 아낌없이 지원하겠습니다. 혁신은 어느 한 국가의 전유물이 아니고 또 독자적인 기술력만으로 완성되지도 않습니다. 조선의 실학자 박제가 선생이 청나라 유수의 학자들과 교류하며 동아시아 근대 기술을 발전시켰던 것처럼 한국의 벤처 스타트업 생태계가 중국의 거대한 혁신 창업 환경과 유기적으로 연결된다면 한국과 중국 양국은 더 새롭고 더 큰 성장의 해법을 마주하게 될 것입니다. 오늘을 계기로 양국의 혁신 인재들이 서로의 머리를 맞대며 치열하게 고민하고 토론하는 모습을 더 자주 보고 싶습니다. 여러분이 만들어갈 한국과 중국 양국의 미래가 더욱 크게 기대가 됩니다. 대한민국 정부가 든든하게 뒷받침하겠습니다. 감사합니다. 네, 감사합니다. 이어서 천재 상하이시 부시장님의 인사 말씀을 듣겠습니다. 下面有请上海市副市长陈杰发表致辞。 尊敬的李在明总统，各位领导、
各位中韩企业家、创业者、女士们、先生们、朋友们，大家上午好！很高兴出席中韩创新创业论坛。首先，我仅代表上海市政府对论坛的成功举办表示热烈的祝贺，也向远道而来的各位韩国嘉宾表示诚挚的欢迎。新年伊始，李在明总统特地到访上海，我们深感荣幸。上海与韩国友好交流密切，目前众多来自韩国的企业家、创业者在上海投资发展，成为上海与韩国的连接纽带。上海是中国最大的经济中心城市，是世界观察中国的一个重要窗口，也是全球创新创业的沃土。目前，我们正在贯彻落实中共20届四中全会精神，高质量地编制上海市国民经济和社会发展的第15个5年规划，加快构建2+3+6+6的现代化产业体系。这里的2是指传统产业的数字化、绿色化转型，3是指集成电路、生物医药、人工智能3大先导产业。第一个6是我们的重点优势产业，包括新一代信息技术、智能网联、新能源汽车、高端装备、先进材料、新能源及绿色低碳和时尚消费品。第二个6是面向未来，我们前瞻布局未来制造、未来智能、未来能源、未来空间、未来材料以及未来健康等6个未来产业。未来的5年，我们将围绕现代化的产业体系，牢牢把握新一代科技革命和产业变革的机遇，推动科技创新与产业创新的深度融合，大力的培育和发展新质生产力。韩国是全球公认的创新强国，在半导体、显示器、汽车、高端制造等产业领域的成就令人钦佩。参加今天论坛的韩国企业家，很多来自于人工智能、人形机器人、脑机接口、生物医药等前沿创新领域，充分体现出韩国强大的创新实力和蓬勃的创业活力，值得我们学习借鉴。我们期待依托中韩创新创业论坛这一重要平台，中韩企业家能深化互动，共享机遇，互学互鉴，共同推动中韩科技创新和产业合作向更广领域、更深层次、更高水平发展，结出更加丰硕的成果。女士们、先生们、朋友们，上海是一座光荣之城，也是创新之城、创业之城、梦想之城。选择上海，就是选择与机遇同行；投资上海，也就是投资未来。我们热诚地欢迎韩国的各界朋友到上海创新创业，施展才华，成就梦想，为中韩的创新合作注入新动力，共创美好未来。最后，预祝本次论坛取得圆满成功。谢谢大家。好的，非常感谢陈市长的致辞。말씀 감사합니다. 지금부터 한중 벤처 스타트업과의 대화를 시작하겠습니다. 接下来我们将进入中韩创新企业对话环节。 먼저 한중 창업 생태계 연결을 주제로 중국을 대표하는 뉴로테크 분야 유니콘 기업이죠. 브레인코의 한비청 대표님 말씀 부탁드립니다. 首先围绕中韩创业生态的连结为主题，有请中国脑机接口领域的独角兽企业强脑科技韩必成代表进行发言。
尊敬的李在明总统、陈杰副市长、各位领导、各位来宾，大家上午好。我是强脑科技的创始人韩碧成，非常荣幸能够参加今天的活动，真心的欢迎李在明总统来到中国。2007年，19年前，我来到了韩国，在 KAIST 韩国과학 기술원读本科。我在那里遇到了我的导师 Jennifer辛，他对我的影响非常大，他对我也非常的好，是我科研的启蒙恩师。后来在我申请去哈佛大学读书的时候，他也为我写了非常重要的推荐信，我十分感激他，也对韩国充满了感情。我在哈佛大学读博士期间接触到了脑液接口这项技术，当时我觉得这是一项非常神奇的技术，它可以通过脑液接口神经调控，让睡不着觉的人能够快速入睡，也可以让没有办法开口说话的自闭症孩子重新开始与人交流。但是脑信号是一个非常微弱的信号，拿脑电波来说，是一个正负50微伏的一个信号，大概是我们日常生活中1节5号电池的电压的100万分之一。所以传统的脑接口设备非常的笨重和昂贵，于是我们决定成立强脑科技，重新去发明这个已经存在100年的技术，重新发明脑液接口设备，让这项技术能够帮助到成千上万的人。10年过去了，强脑科技和伊隆马斯克的 Neuralink 成为了全世界脑液接口领域研发投入最大的2家企业。我们先后推出了帮助肢体残疾患者的智能仿生手和智能仿生腿，让没有手的残疾人通过佩戴我们的灵巧手，可以用大脑来直接去控制假肢，去写字、画画，甚至弹钢琴。让没有腿的残疾人通过佩戴假肢，可以像正常人一样去重新站起来，去走路、跑步，甚至攀岩、冲浪。我们也开发了让自闭症孩子重新说话，让失眠患者能够睡得更好的产品，并且正在加快研发针对阿兹海默症早期干预、疼痛管理等新技术产品。我们希望在未来的5到10年内，能够帮助全球100万肢体残疾人重新恢复到正常生活状态，以及1000万遭受脑健康问题困扰的人来去改变生命的质量。这些年，脑液接口领域引起了非常大的关注。著名的企业家伊隆马斯克在9年前成立了 Neuralink 这家脑液接口公司，目前每年做2到3次的产品发布。他希望通过脑液接口技术彻底的解决失明和重度瘫痪的问题。最近，摩根斯坦利的报告也指出，脑液接口领域会诞生一个4000亿美金的全新的新增的市场。最重要的是，这项技术可以快速和猛烈地改变很多人的生活状态。韩国在生物科技、高端制造和数字化健康领域拥有全球领先的卓越实力和丰富经验。我们非常期待来自中国的创新科技能与韩国的科技产业优势相结合，让更多的人的生活因科技进步而真正受益。再次感谢各位，谢谢大家。네, 감사합니다. 이번에는 유니콘 기업을 꿈꾸는 한국의 청년 스타트업 얘기를 들어보겠습니다. 중국 기업과 협업하며 다양한 드론 프로젝트를 추진 중이신 CNS의 안중현 대표님의 중국 시장 진출 과정에서 애로사항과 또 정부에 건의하실 내용 말씀 부탁드립니다. 接下来我们把目光转向韩国青年创业者的实践经验。下面有请正在与中国企业开展合作、推进多项无人机项目的 CNS 安仲贤代表分享在开拓中国市场过程中所面临的困难，以及对韩国政府层面的相关建议。尊敬的嘉宾，大家上午好，我是 CNS 的总经理安忠贤。今天非常荣幸有这个机会给大家介绍我们的公司。안녕하십니까? 저는 AI 드론으로 건물 외벽을 청소하고 고층, 대형 인프라 시설물을 드론으로 관리하는 스타트업 CNS 대표 안중현입니다. 네, 저는 이곳 중국 상하이에서 6년간 유학하고 중국의 드론 기업 DJI에서 근무를 했었습니다. 이후 한국에서 자본금 200만 원으로 창업을 했습니다. 하지만 창업 초기 개인적으로 매우 힘든 시간을 겪었습니다.
어머니께서 갑작스럽게 심장마비로 돌아가시고 그 여파로 인해 집안 형편이 급격히 어려워졌습니다. 결국 집이 경매로 넘어가는 상황까지 갔습니다. 그런 상태에서 자본도 인맥도 네트워크도 없는 청년 창업가가 대한민국에서 기술 스타트업을 시작하는 것은 현실적으로 매우 어려웠습니다. 그때 제 인생의 터닝 포인트가 되었던 것이 바로 청년 창업사관학교 그리고 글로벌 창업사관학교라는 프로그램이었습니다. 이 정부 지원 사업을 통해 사업화 자금뿐만 아니라 해외 시장에 진출할 수 있는 기회까지 얻게 되었습니다. 그 결과 감사하게도 다수의 해외 계약건을 체결하게 되었고 중국 현지 법인도 운영하게 되었습니다. 옆에 계신 다른 대표님들에 비하면 아주 작은 규모의 스타트업이지만 현재까지 매출 약 17억 원도 달성했습니다. 이 경험을 통해 현실적으로 느낀 점이 한 가지 있습니다. 바로 청년 창업가에게 진짜 필요한 것은 아이디어와 실행력만 있다면 시장의 검증을 받을 수 있는 기회였습니다. 저와 같은 20대 청년들이 의사, 변호사, 대기업 취업만이 아닌 또 하나의 선택지로 자연스럽게 창업을 선택할 수 있었으면 좋겠습니다. 그러기 위해서 스타트업의 성장과 해외 진출을 실질적으로 돕는 정부 지원 프로그램이 더욱더 확대될 수 있기를 간곡히 요청드립니다. 감사합니다. 谢谢大家. 네, 감사합니다. 이번에는 중국 AI의 대표적 스타트업인 미니맥스의 연준재 대표님의 말씀을 들어보겠습니다. 한국과의 협력 가능성에 대해 말씀 부탁드립니다. 接下来有请中国人工智能领域具有代表性的初创企业 Minimax 的严俊杰先生，请您围绕与韩国开展合作的可能性进行分享。尊敬的李在明总统，各位领导，以及韩国跟中国的企业家，我们来分享一下我们的对 AI 的理解。我们认为当下是 AI 快速发展的时代，也是最有利于创业者跟国际合作的时代。因为我们知道，在过去3年 ，AI 的智能水平以一个指数级的速度在快速的提升，催生出了越来越多的应用和越来越大量的这个使用客户以及这个 GDP 的增长。我们知道，在过去2年，其实出来了至少有3个超过100亿美金的市场，这个在历史上是不可想象的。比如说像 AI 的编程，比如说像智能代理，比如是说基于 AI 的内容创作。在过去3年以一个指数级的速度在发展。那展望未来3年，我们认为 AI 的技术进步速度应该也是类似这样的。那有可能是说，可能每一代的技术进步都是一个100亿美金甚至1000亿美金这样的市场。我们 Minimax 作为一个中国的创业公司，我们在很多时候资源比较有限的情况下，其实也是做出来了国际领先的模型比如说我们的视频模型比如说我们的音频，比如说我们过去几个月的这个 AI 的编程模型，其实在全世界都已经吸引了大量的用户目前呢，我们已经有超过2亿的这个注册用户然后应该也是就即使在韩国，我们昨天统计了一下，我们就是在韩国其实也已经有超过200万的用户在使用我们的这个视频跟音频的创作工具实际上在过去1周这个数字就涨了10%。这个的话，我觉得也是AI 的这个技术进步的力量吧。就是说，只要是说能把技术产品做好就是总能够吸引到这些最优质的这样一些用户，跟我们一起来共创。那在整个过程中吧，其实我们也是使用了大量的这些跟韩国的这样一些相关的产品，比如说我们知道内存存储然后很多其实是来自韩国。然后呢，我们在接下来也是认为是说AI 是没有国界的。然后呢，比如说韩国有很多这种非常先进的产业，像文化娱乐然后像智能硬件。然后呢，我们也是希望能够继续加大跟韩国企业的合作，然后大家一起来共同开拓更大的一个国际市场。感谢大家。好的，非常感谢您的分享。다음으로는
연결을 통한 공동 성장을 주제로 한국 최초의 의료 유니콘 기업으로 중국에서도 여러 병원과 협업하고 있는 루닛의 서범석 대표님께서 글로벌 진출을 위한 정책 제언을 부탁드립니다. 接下来以通过连接实现共同成长为主题，有请韩国首家医疗领域的独角兽企业 Lunit 的徐凡熙先生围绕全球化布局提出相关的政策建议。 네, 안녕하십니까. 한국의 헬스케어 AI 대표 기업인 루닛의 서범석입니다. 오늘 이 뜻깊은 자리에 한중 혁신 스타트업 생태계의 발전 방안을 말씀드리게 되어서 영광이라고 생각합니다. 중국은 규모와 속도 면에서 전 세계를 선도하는 핵심 AI 시장입니다. AI 헬스케어 시장만 보더라도 2030년에 약 200억 달러를 달할 것으로 예상하고 연 40% 이상의 성장세가 예상이 됩니다. 이러한 성장은 단순히 시장 규모만으로 설명되지는 않습니다. 중국 정부는 첨단 산업의 우호적인 이니시애티브를 추진하며 데이터 구축부터 개발, 제조, 실증, 서비스에 이르기까지 해당 산업의 전주기 가치 사실이 유기적으로 작동하도록 지원하고 있습니다. 이러한 방식은 AI 등 신산업에서 강력하게 작동하며 혁신 기업에 유리한 환경을 제공합니다. 이처럼 중국은 규모와 속도, 정책과 시장이 결합된 혁신 지원 구조를 갖추고 있습니다. 여기에 한국의 기술 개발 역량과 글로벌 기준에 대한 경험이 결합된다면 양국의 아시아와 글로벌 확장을 전제로 한 공동 창업 생태계를 구축할 수 있겠습니다. 저희 루닛은 창업 초기부터 글로벌 시장을 목표로 성장해 왔습니다. 처음에는 기술력부터 시작했습니다. 다양한 국제 AI 대회에 나가서 마이크로소프트, 구글과 같은 그런 경쟁사를 제치고 여러 차례 세계 1위를 기록한 바 있고요. 이런 기술력을 바탕으로 방대한 의료 데이터를 모아 학습하고 암의 진단과 치료에 핵심적인 역할을 하는 AI를 만들어서 글로벌하게 사업화를 성공한 바 있습니다. 현재 루닛의 AI는 전 세계 65개국에서 활용이 되고 있고 1만 곳이 넘는 병원 고객이 루닛의 AI를 실제 의료 현장에서 사용하고 있습니다. 2020년에는 중국 시장에 진출해서 바로 이곳 상하이에 루닛 차이나를 설립했고 기술력을 인정받아서 레전드 캐피털, 타이본 캐피털 등 중국 본토와 홍콩 투자사로부터 투자를 유치하고 한국 코스닥에 성공적으로 상장했습니다. 저희 역시 중국 시장을 크게 보고 있습니다. 저희는 AI 기반 바이오마커 기술을 개발해서 아스트라제네카랑 다이치 산교를 포함한 글로벌 톱20 제약사 15곳과 공동 연구를 진행을 하고 있고 이들과의 그런 공동 연구를 기반으로 다양한 글로벌 랩 회사들과 협업해서 중국 시장에 진출할 계획을 가지고 있습니다. 아울러 최근에 특파모라는 한국 정부의 지원을 받아 DNA부터 시작해서 단백질 데이터, 의학 지식, 그리고 의료 임상 데이터를 아우르는 의과학 전주기 데이터를 한꺼번에 학습해서 멀티모달 파운데이션 모델을 개발하고 있습니다. 의료진용 임상 의사결정 시스템, 그리고 자율형 AI, 신약 개발 AI 등 이로부터 파생될 수 있는 포텐셜이 매우 크다고 생각하고 있고 이런 파운데이션 모델을 중국과 같은 나라에도 현지화를 해서 글로벌하게 사업해 나갈 그런 계획을 가지고 있습니다. 이제 양국의 혁신기업 협력은 개별 기업의 진출이나 단발성 교류를 넘어서 함께 실증하고 함께 검증하며 함께 글로벌로 확장해가는 단계로 나아갈 필요가 있다고 생각합니다. 이를 위해 한중 스타트업의 상호 시장 진출을 체계적으로 지원하고 투자 연계와 공동 투자를 활성화해서 성장이 실제로 가속화되는 구조를 만드는 것이 중요하다고 생각합니다. 이를 위해 두 가지를 제안을 드리면 먼저 한중 혁신 클러스터 구축입니다. 중부 스타트업, 연구기관, 수요기관이 분절적으로 움직이기보다는 공동으로 참여하는 클러스터를 조성하는 것입니다. 특히 공동 데이터 구축과 데이터 활용, 기술 개발과 검증, 실증까지 전주기 혁신 체계를 마련하는 것이 핵심이라고 생각합니다. 두 번째는 공동 플래그십 프로젝트 발굴과 추진입니다. 예를 들어서 고령화나 의료 인력 부족과 같이 양국이 공통적으로 가지고 있는 그런 중요한 과제를 설정하고 그 아시아 인구 특성을 반영한
의료 AI 모델을 함께 개발해서 아시아 시장에 함께 진출하는 것과 같이 빠르게 검증하고 성과를 낼 수 있는 그런 프로젝트를 함께 추진하는 것입니다. 이렇게 검증된 기술과 사업 모델은 자연스럽게 아시아를 넘어 중동과 유럽 등 글로벌 시장으로 확산될 수 있다고 생각합니다. 저는 한중 협력의 다음 단계는 단순한 연결을 넘어 함께 설계하고 함께 세계로 확장하는 구조라고 생각합니다. 오늘 이 자리가 그 전환의 출발점이 되기를 기대합니다. 감사합니다. 네, 감사합니다. 다음은 CMBI의 허젠준 대표님을 모시고 한국 스타트업의 중국 진출과 또 투자 유치를 위한 한 말씀 부탁드리겠습니다. 接下来有请霍建军先生围绕韩国初创企业进入中国市场及融资对接等方面发表您的看法与建议。谢谢主持人，尊敬的李在明总统，尊敬的陈杰副市长，各位来宾，大家上午好。新年伊始，总统阁下就将中国作为2026年的首访目的地，充分体现了总统阁下对发展中韩关系的高度重视，将为两国经贸合作往来注入新的动力，也将为中韩产业优势互补和协同创新开辟新的路径。作为招商银行全资拥有的全方位投行投资金融服务机构，招银国际一直致力于成为连接产业与资本的桥梁与催化剂。结合我们的长期投资实践，我们深切地感到，中国初创生态快速发展得益于几个重要驱动力：一是加强政策引导与市场机制协同；二是拥有完整产业链与大规模应用场景；三是壮大耐心资本与倡导价值共创。对于韩国初创企业进入中国市场，我仅提出2点建议，以供参考。第一，积极把握中国市场的结构性机遇，加快本土化融合和生态化嵌入。中国拥有14亿人口的庞大消费市场，在人工智能、生物医药、新能源等前沿领域需求旺盛。韩国企业在半导体、显示技术等领域具有领先技术优势，与中国市场的应用场景结合，相信能够产生巨大的协同效应。目前，中国已经形成重创空间加孵化器加加速器加产业化基地的完整孵化链，为初创企业提供了从0到1再到100的全周期支持。建议韩国企业可以积极对接长三角、粤港澳大湾区等创新高地，充分利用当地的政策红利、人才资源和产业配套，快速实现本土化、生态化落地。第二，深度建立与中国领先金融机构的长期互信关系，加快拓展多元化融资渠道。在跨境合作中，部分韩国初创企业或许对中国资本还存在一些顾虑，但这也恰恰凸显了选择真正值得信赖的长期合作伙伴的重要性。招银国际可以为企业提供从股权投资到 IPO 上市、再融资、并购重组等在内的全链条金融服务，始终坚守为企业全方位赋能、与企业共同成长的初心使命。过去几年，我们重仓多轮次领投宁德时代、英诺赛科、盛和精微、百奥赛图、蓝箭航天等一大批优秀企业，陪伴其成长为全球领军者。韩国企业一方面建议可以善用传统的 VC-PE 融资渠道，另一方面还可积极拓展政府引导基金、产业基金等多元化资金来源，同时通过跨境投资工具如 QD、QF 等打通中韩资本市场的互联互通。今天，招银国际将荣幸地与韩国风险投资公司 KVIC 签署战略合作备忘录，双方将共同设立科创基金，为韩国创新企业进入中国市场和融资对接提供长期稳定的通道，共享
中国“十五五”规划和产业变革带来的时代机遇，开创中韩创新合作的新篇章。谢谢大家。好的，非常感谢霍建军先生的分享。 이어서 중국 기업들과 협력하며 또 글로벌 시장을 개척하고 계시는 마음 AI의 최용석 대표님 할 말씀 부탁드리겠습니다. 接下来有请与中国企业开展合作、积极开拓全球市场的 마음 AI 代表崔洪谢先生发表分享。 네, 안녕하십니까. 저는 국가대표 피지컬 AI 기업 마음 AI의 최용석 대표입니다. 정말 저는 이 상하이와 인연이 신기한 것 같습니다. 저희가 그 상하이의 대표적인 로보틱스 기업인 에지봇과 지금 협업을 해서 제3국의 이제 에지봇의 하드웨어 제조 역량과 저희 회사 이제 소프트웨어 역량을 결합해서 이제 실제 수출 계약을 이제 하고 추진하고 있는 이제 이런 상황에서 마침 저희 또 이제 부사장이 내일 또 에지봇에 와서 또 협업을 구체적으로 논의를 하게 됩니다. 이제 이런 상황에서 제가 이제 이 자리에 참석하게 되어서 정말 저는 그 우연히 정말 신기하고 또 감사하게 여기고 있습니다. 그 저희 회사 같은 경우는 2023년에 챗GPT에 다들 열광을 하고 있을 때 저희는 피지컬 AI라고 하는 이 새로운 그 다음 단계를 꿈을 꾸고 가장 먼저 준비를 해서 지금 이제 누구보다 빨리 양산 계약에 성공을 한 저력이 있습니다. 그래서 지금은 현재 이 우리나라나 이제 중국이나 이제 제조 쪽이 굉장히 많은 고객들이 있지 않습니까? 이 제조를 비롯해서 다양한 산업군의 고객사들을 이미 확보하고 여기에 이제 협업할 하드웨어 협력사들을 이제 중국에서 저희가 잘 구하고 있고요. 그런 부분에서 이제 중국의 강력한 하드웨어 제조 역량이 저희에게 굉장히 큰 힘이 되고 있습니다. 그래서 저는 이 한중 협력을 굉장히 좋게 보고 있고요. 그 대통령께서 이번 방중에서 좋은 이웃이 되자, 한국과 중국이 이제 좋은 이웃으로서 협력할 수 있게 됐으면 좋겠다라는 말씀을 저는 정말 인상 깊게 보았습니다. 그래서 제가 이제 좀 구체적인 거를 하나 제안을 해보려고 하는데요. 저희가 지금 이렇게 한중이 민간 사이드에서도 잘 협력을 하고 있긴 합니다만은 조금 더 이 판을 깔아주실 수 있는 방법으로 저희 이제 한국과 중국 양국의 그 제조의 다양한 수요 기업들, 대기업들이 있지 않습니까? 이 대기업들이 저희 한국과 중국의 기술을 활용하는 벤처 스타트업들이 협업할 수 있는 이런 이제 기회의 장을 한번 마련해 주시면은 이렇게 이제 수요 기업들이 직접 이 기술들을 사용할 때 이 기술들이 어느 때보다 더 빨리 발전할 수 있거든요. 그래서 그런 프로그램들을 저희가 이번 방중을 계기로 만들어진다고 하면은 저희 이제 지금 잘 하고 있는 한국과 중국의 벤처 스타트업들의 협업이 더욱 가속화될 것이라고 저는 생각합니다. 이렇게 좋은 기회를 마련해 주시고 이 좋은 자리 만들어 주셔 참석해 주신 여러분들께 저는 정말 감사드리고 저희 이제 이번 방중이 정말 이 협력을 가속화하는 좋은 계기가 될 수 있도록 저도 열심히 노력하도록 하겠습니다. 감사합니다. 네, 감사합니다. 지금까지 총 6개 기업이 다양한 의견들을 나눠주셨습니다. 모두 감사드립니다. 我们已经有6家企业为我们分享了多种意见. 그럼 양국의 벤처 스타트업 간 협력을 활성화하기 위해 부총리 겸 과학기술정보통신부 백영훈 장관님 한 말씀 부탁드리겠습니다. 接下来为进一步推动中韩两国创新创业的合作，我们有请裴庆勋科技部长官兼副总理发表讲话。 네, 과학기술정보통신부는 한중 기업 간 협력 수요 발굴, 그리고 사업 매칭 및 합작회사 설립, 현지에서의 기술 실증까지 기업이 성장할 수 있는 환경을 제공해 오고 있었습니다. 특히 작년에 한중 정상회담에서 진행한 한중 혁신 산업 파트너십 프로그램 공동 추진 MOU를 계기로 한중의 공동 연구, 청년 과학자 교류 프로그램 지원을 통해서 양국의 기술력 제고 및 연구 네트워크 구축을 강화할 예정입니다. 또한 곧 서울에서 이제 열리는 한중 과기 공동위원회를 통해서 한중 혁신 창업을 가속화할 수 있는 기회를 마련하도록 하겠습니다. 현재 이제 바이오, ICT, 신재생 에너지, 기후변화, 의료과학 분야에서 한중 연구팀 간 공동 연구를 소규모로 추진해 왔습니다. 이를 본격적으로 확대하고 정부 차원에서 많은 한국 기업들, 중국 기업이 교류하고 이런 창업의 장이 만들 수 있는 환경을 마련하도록 하겠습니다. 감사합니다.
네, 모두 감사합니다. 비록 짧은 시간이지만 양국 벤처 스타트업 생태계에 관한 다양한 이야기를 나눌 수 있는 의미 있는 시간이었습니다.今天我们围绕中韩两国的创新创业生态进行了深入的交流。那鉴于时间关系，接下来让我们有请李在明总统发表总结讲话。 아쉽게도 주어진 시간이 다 되어 마지막으로 대통령의 마무리 말씀을 청해 듣겠습니다. 有请李在明总统。 네. 산업 현장에서 협업을 잘 이뤄내고 또 앞으로 한중 협력의 선도주자가 되실 여러분들을 이렇게 현장에서 만나 뵙게 돼서 참으로 반갑습니다. 주신 말씀들이 참 인상적인데 그 중에 제가 정말로 공감 가는 그리고 앞으로 한중 정부 당국이 신경 써야 될 부분이 하나 있어서 말씀드려보고 싶습니다. 중국의 속도와 규모 그리고 한국의 신뢰와 안정성이 결합되면 큰 시너지를 낼 것이다라고 하는 이제 루닛의 서범석 대표님 말씀이 있었는데요. 제가 이번 방중을 통해서 기획하고 있는 부분도 사실 한중 양국 간에 어쩌면 약간은 훼손된 이 협력 관계를 다시 정상 궤도에 올려놓고 또 거기에 더해서 새로운 미래지향적인 협력 관계를 만드는 것이 큰 목표입니다. 한중은 그간에는 양국의 성장 발전에서 서로에게 많은 도움을 받았습니다. 그리고 그 도움을 받는 방식이 한국의 자본과 기술, 또 중국의 토지와 인력, 이게 결합하는 방식이었는데 이제는 중국의 기술 수준이나 자본의 축적 양이 대한민국을 따라잡는 걸 넘어서서 이제 추월한 단계가 됐기 때문에 한중 간의 협력도 또 새로운 차원의 새로운 방식의 협력이 필요하겠다는 생각을 하고 있습니다. 요즘은 그걸 수평적, 호혜적 협력 관계라고 보통 표현을 하는데 저는 경쟁적 협력, 협력적 경쟁 관계라고 표현을 하고 싶습니다. 이 시장 시스템은 경쟁을 본질로 하고 또 그 경쟁 속에서 사실은 성장, 발전을 이뤄내는 것이기 때문에 이 경쟁적 요소를 회피할 수도 없고 또 회피해서도 안 됩니다. 한국과 중국은 시진핑 주석께서 계속 저한테 만날 때마다 하는 말씀이 있는데 그게 이사갈 수 없는 이웃, 또 뗄래야 뗄 수 없는 관계라는 것입니다. 한국은 중국에게 또 중국은 한국에게 정말로 필요한 아주 가까운 이웃입니다. 그리고 아주 활용도도 높고 또 협력을 통해 시너지를 낼 수 있는 가능성이 무궁무진한 관계입니다. 그런데 이제 그 협력을 배타적으로 하거나 또는 수직적 관계로 만들고자 시도하는 것은 무망하다고 생각이 됩니다. 이제 서로에게 부족한 부분을 메워가면서도 또 한편 경쟁하고 또 경쟁 속에서 더 나은 상황을 만들어내는 협력 관계를 구축하는 것이 한중 관계의 미래의 모습이 아닐까 그렇게 생각합니다. 그리고 우리는 보통 이미 생산된 상품과 서비스의 교역 또는 정부 차원의 협력만 생각했는데 오늘 현장에서 이 창업 분야, 스타트업, 벤처 분야의 이런 협력이 가능성에 대해서 저도 주목하게 됐습니다. 이 출발 지점에서부터 한국과 중국의 창업가들이 또 기업들이 가능한 부분에서 서로 시너지를 내는 협력 관계를 구축하는 것이 얼마든지 가능하겠고 또 그 길로 가야겠다는 생각이 들었습니다. 우리 대한민국 정부로서도 이제 정상화된 한중 관계 기반 위에서 한국과 중국의 국민들 또 기업인들, 창업가들이 서로 협력하고 공동의 발전을 이뤄낼 수 있도록 가능한 지원을 최대한 해 나가도록 하겠습니다. 좀 더 많은 말씀을 들었으면 싶은 생각이 들긴 한데 저로서도 매우 아쉽긴 하지만 다음을 기약하면서 여러분들 오늘 행사는 여기서 마쳐야 된다고 하니까
인사를 나눠야 될 것 같습니다. 좋은 인연으로 앞으로 서로에게 도움되는 그런 관계가 되길 바랍니다. 고맙습니다. 네, 고맙습니다. 이상으로 한중 벤처 스타트업 생태계 관계자 간의 소통과 교류를 위해 마련된 한중 벤처 스타트업 서밋 일부 행사를 마무리하겠습니다.